It's my poem. 꽃으로 피는 사랑의 혼. 한국 전쟁, 캐나다 참전 용사들에게 바치는 시. 사랑의 혼으로 꽃이 되신 그대들이여. 당신의 하늘이 우리의 하늘이고, 우리의 하늘이 당신의 하늘입니다. 그대들의 그날이 바로 우리의 오늘이 되어 당신의 나라 캐나다에 우리가 있고 그대들이 목숨 바쳐 자유를 지켜낸 그 과거가 우리가 함께 가야 할 미래가 되었기 때문입니다. Understand? Understand? It's Korean language. 그 많은 사랑 중에 가장 고귀한 사랑은 목숨 바쳐 지키는 사랑입니다. 가장 고귀한 사랑을 실천한 그대들을 어찌 잊겠습니까? 더러 잊은 듯, 더러 무심한 듯 해도 한시도 잊지 않고 있습니다. 어디에 있은들, 긴 세월이 흐른다 한들, 그대들이 고귀한 정신을 어찌 잊겠습니까? 어찌 지워지겠습니까? 한국의 들꽃이 되어 한국의 하늘 아래 호들 뿌리신 당신들. 이곳에 있는 우리들은 그 뜻을 새겨 당신 나라 캐나다의 들꽃으로 캐나다의 사냥에 뿌리를 내리며 한 송이 한 송이 꽃의 이름으로 당신들의 이름을 불러봅니다. And I need explanation about this one. It's here the flowers count up. The flowers the live army, Canada army in Vancouver area. And star is done dead live means veterans. Understand? So the count is right. Okay. Thank you. 고맙습니다. 고맙습니다.